ฉันรู้สึกว่าหน้าใหญ่ ก็สวัสดีจ้า สวัสดีพี่น้องเบิดสู่ผู้สู่คนจ้า ยินดีต้อนรับเข้าสู่ช่องเจซีพี่น้อง วันนี้สิกำลังเตรียมตัวสิไปส่งนางนะคะ นางจะเมือบ้าน กลับบ้านไปอยู่กับแม่ สักพัก พาแม่ไปหาหมอหาหมอ ไม่รู้นางจะกลับกี่วัน เป็นเดือนหรือเป็นปี ไปส่งนางอยู่ปากซอง น้องว่ายังเธอยังตายงงๆ นะหมอทายไปอย่างเดียวพี่น้องเลย ของก็เยอะเหมือนเดิม โอ้ย เออ ขนไปก็ขนมา ขนมาแล้วก็ขนไปอยู่นี่แหละ บ่ได้หอบหยังดอก หอบแต่เสื้อผ้า เออ เขาหอบเงิน ทางใจ สิหอบบ่ อยู่แต่เสื้อผ้าเบิด สิมีบ่เงิน เนาะ และสงกรานต์จะขนาดสิได้ขึ้นมานะคะ เออ เมื่อขึ้นไปก็แวะตลาดสักก่อนพี่น้องเอ้ย เอาใส่หมวก เดี๋ยวมันน้ำมันหายังอยู่เด้อ หาจิดะ ผักสังยังสิเซย เพื่อเอาบอกขนม ไปพี่น้องเอ้ย คือไปส่งนางปักซ่องซะก่อน เดี๋ยวลงมาเย็นนี้เราสิรถลงวัด นี่ก็คงจะอยู่บ้านนะคะ ไม่ได้ออกไปไหน แวะตลาดกับพี่น้องเอ้ย แวะตลาดซื้อหน่อไม้หน่อแมงก่อนค่ะ ขาดบ่ได้คือหน่อไม้นะจ๊ะ บอกเลขกันบ่คะ แม่ เพิ่นฝันดีวะ ส้มอีหยังนี่ เอาบ่ มันอาจจะมีเป็นขวดนะ บ่พวกก็อ้าว คนก็ขายเป็นห่อ ห่อจัก ห่อละ 10 พัน ว่าอยู่นี่มันสิซื้อมา ห่อละ 20 บาท เอาจ้า 30 30 ดี โลเท่าไหร่ พวกห่อ 50 ได้ปะ หาบ่ได้แล้ว แม่ก็ซื้อแล้วเด้ ห่อนั่นแหละ แม่ก็ซื้อแล้ว มึงนั่นน่ะแม่เอง แม่ก็ได้น้อย เรียบร้อย นี่หน่อไม้กับแม่ มีแต่ยา เนี่ยนาง ตูนยังไปตลาดยังบ่ทันมา ไปงานกับงาน สิได้หยัง นี่แต่เครื่องแกะ คือทวน จักพัน 10 พัน อ่ะ มันใหญ่กับบริ พี่สาวตัวได้หอยตัวนี้ ตัวนี้นี่ แซ่บ หอยแซ่บ สบายจ้ะ ตุ๋ย เต็มๆ เลยเนาะ หอยนี่นะ มาแต่ไซก็จะมาเต็มแท้ ไปกินลาบปักจ่องค่ะเด้อ มีหน่อไม้ขายบ่เด้ มันจะกู้หน่อไม้ ต้องพุ ไปไว้ก่อน คุณแม่ก็อยากกินแต่แกงหน่อไม้ ได้บวบก็มีเด้ ได้หน่อไม้ละจักเรียบร้อย ละจัก ตัวละจักนะบ่ จังเลย ขายจังเลย พัน 20 พัน บ้า ได้หลายได้ อันนี้มันต้องลุง มันได้หลาย 20 พันเลย จำนวนนั้นนะ เอาสองอัน เอา 10 พัน นี่ นี่หลายนี่นะ เมื่อกี้นี้เราก็ซื้อให้ซื้อแสนหนึ่งคน เอา 40 โอ้โห 20 พัน นี่ 40 พันนี่ เออ โล น่นนี่นั่น เครื่องกรอกเครื่องแกงใส่หลายลูก เมื่อกี้นี่แสนหนึ่งก็จัก อันนี้มันหน่อไม้อีหยัง หน่อไม้ หน่อไม้ หน่อไม้ว่า โอ้ย ก็เพื่อสิฮอด คือบ่เอามาแค่น้อยนี่ เราจะไปใส่ตับ บ่ เฮาสิเฮ็ดแจ่ว จักพัน เออ เอาหมากที่มันดิบหน่อยติเฮ้ย ฮะ หมากที่มันดิบน่ะ มันเหิมนั่น แล้วแต่ แล้วแต่ผู้สิกินแหละ แล้วแต่ผู้สิกิน เอ้ย นี่มันคน เสียงเพลง ถ้าจะเครื่องแกงอย่างนี้ ซื้อหน่อไม้ซื้อ นี่แต่คนมาเบิด ที่ตลาดเบิดดอกเบิ่งน่ะ ซื้อแต่เครื่องแกงหน่อไม้ ผักขะแยงกะนี่เนาะ ผักขะแยง 10 พัน ผักขะแยงบ่แซ่บใส่ ผักขะแยงยังติดเป็นกำอีกอันนี้ แม่น ใส่น้ำนี่ให้มันนัก โอ้ แม่นได้ ใส่น้ำมันหลายเนาะ เออ นี่ น้ำก็ 2 ขีดผู้ ไปเบิ่งดูมันตุ้ม แล้วแม่บ่เป็นคนรอดอันนี้ เองสิมาอึมัน กี่คือว่า 20 พัน ขึ้นใบแท้ หวาย หวายน้อย โอ้ เครื่องโล เออ ได้แล้วว่ะ เด้อกัน นี่กว่า 10 พัน มันแล้ว คือว่าสอง ติดขาวนะมันงามๆ กรอบคึกคืน บ่มีถุงใหญ่นะ ต้องไปซื้อใส่ มันคือใหญ่ใช่เฮ้ย ใหญ่โพด มันกระตาแบบนี้คืองามเลยเนาะ หาเห็ด โอ้ย แต่ว่างาม มันใหญ่โพด เห็นได้แต่ใส่ตัวใดมีหูนะ เอาอันนี้แหละ มีหูบ่ ก็มีหูอยู่เด้ เออ มีหู แต่ว่าเพื่อนมันบ่อยากงามนี่ มันเก่า หึ เล่มนี้เขาจะเอาใบหนึ่ง หึ หัวหลายล้านเติมได้หลาย หัวรอรถอีกพี่น้องเอ้ย ท่านรถบ่ทันมา แต่ข้อยสิได้ลงก่อนแล้ว ยันเดี๋ยวนี้เราอยากลงวัด อะไรจะจกอะไรให้ เราจะจกอะไรให้ สิเอาหยังให้ สิจกเตรียมค่ารถ สิหาค่ารถยังสิบอก ไม่มีค่ารถให้ค่ะ ช็อตจ้า จักยามใดรถน่ะก็สิมา 9 โมง 10 โมง ตอนนี้จักโมงแล้ววะ เดือนอะไรเนี่ย ตอนนี้ 8 โมง บ่ทันมาดอกเด้อ เดือนไหนก็ช็อต เดือนไหนก็ช็อต มีเดือนนี้แหละช็อต ห่วย เป็ดเจ็บเป็นเอ็นอุ่น 150,000 หายแล้วก็จ้างรถเขาไปอีก อ่ะ จ้างรถเขาไปก็ 80 80 มาฮอดเฮือนบ่ จากนาปง จ้างรถมอเตอร์ไซค์วิน 80 ก็ 100 บาท 100 กว่าบาท บ่อยากลองจ้างรถเขาไปเอง เออ มันมีคือจ้างเขาไปรถนะ มันง่าย โอเคก็แล้วกันพี่น้องคะ นางเมือบ้านจ้า แต่บ่ฮู้ว่านางสิเมือจักมื้อนะคะ ให้ไปอยู่กับแม่ให้หายคิดถึง คันไปหาหมอก็ฟังเบิ่งพู้นแหล้ว พาพ่อแม่เขามาซะก่อน มันยาก หลานน่ะสิข้าม คันสิไปตรวจฝั่งไทยก็ได้ ยากหลานเจ้า บัดนี้ไปถ่าโรงพยาบาล มันบ่ได้แม่นสิง่ายๆ แม่นแล้วคันไปคลินิก โอเคพี่น้อง เจสิก็สิลงซะก่อน ให้นางถ่ารถ ลงเอง เดี๋ยวฮอดบ้านแล้วก็จั่งแชทมาบอก ขี้ฝุ่นนะ ไปตามคลิปหน้าก็แล้วกันเด้อจ้ะพี่น้อง เดี๋ยวลงไป เพิ่นถ่ายหลานชายให้เบิ่งก็แล้วกัน จักเดือนแล้ววะ เฮาขึ้นมาได้ 3 เดือนเนาะ 3 เดือนกว่าแล้ว น้องวินจนย่างแล้วพี่น้อง โอเคพี่น้อง เดี๋ยวเจสิก็สิได้ลงซะก่อน ซื้อกระต่าอันหนึ่งไว้ไปหาเห็ด บัดหน้าคันขึ้นมาจั่งสิซื้อเอาอีกอันน้อย โชคดีนะคะ เดินทางปลอดภัย ฮอดบ้านแล้วก็แชทบอกนำ